నమస్తే డాక్టర్స్ టాక్ కార్యక్రమానికి స్వాగతం. చిన్న పిల్లలకైనా పెద్దవారికైనా ఎప్పుడో ఒకప్పుడు చెవి ముక్కు గొంతు సమస్యలు తలెత్తవచ్చు. అటువంటి సమస్యలు వచ్చినప్పుడు ఆ లక్షణాలను గమనించి తప్పనిసరిగా డాక్టర్ను సంప్రదించాలి. ఆయన సూచనల ప్రకారం తగిన చికిత్స తీసుకోవాలి. మన దేహంలో చెవి ముక్కు గొంతు చాలా ప్రాధాన్యత కలిగిన అవయవాలు. వాటిలో సమస్యలు వచ్చినప్పుడు సొంత వైద్యం చేసుకోకూడదు. తప్పనిసరిగా డాక్టర్ సలహాలు పాటించాలి. ఈ మూడు అవయవాల్లో వచ్చే అనారోగ్యాల గురించి తీసుకోవాల్సిన జాగ్రత్తల గురించి వివరించడానికి ఏంటి డాక్టర్ హారిక గారు ప్రస్తుతం మన స్టూడియోలో ఉన్నారు. వారిని అడిగి చెవి ముక్కు గొంతులో కలిగే అనారోగ్యాలు ఏమిటో వాటిని ఎలా నివారించుకోవాలో తెలుసుకుందాం. నమస్తే డాక్టర్ గారు. చిన్నపిల్లల్లో తరచుగా జలుబు ముక్కు కారడం వంటివి చూస్తూనే ఉంటాం. దానికి కారణాలు? సో గుడ్ క్వశ్చన్. యాక్చువల్లీ కరెక్ట్ ఫర్ ద సీజన్. ఇప్పుడు ఈ శీతాకాలంలో మనం చూసేటట్టయితే సగం మంది మేము రోజు చూసే పేషెంట్స్లో సగం మంది చిన్నపిల్లలే ఉంటూ ఉంటారు. దాంట్లో వీళ్ళందరికీ జలుబులు దగ్గులు ఇవి చాలా కామన్గా వస్తూ ఉంటాయి. ఎందువల్ల వస్తున్నాయి అంటే మోస్ట్ కామన్ రీజన్ ఇన్ఫెక్షన్స్. ఏం ఇన్ఫెక్షన్స్? వైరల్ అండ్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్. ఎందువల్ల వస్తుంటాయి ఇవి నార్మల్గా మన బ్యాక్టీరియా కానీ వైరస్ కానీ ఇవన్నీ గాల్లో ఉంటాయి. ఎప్పుడైతే ఈ శీతాకాలంలో మనకి చిన్నపిల్లల్లో ఎవరికైనా కూడా ఇమ్యూనిటీ అనేది తగ్గిపోతుంది. ఎందుకు? బాగా చలిగా ఉండటం మూలాన, టెంపరేచర్స్ లోగా ఉండటం మూలాన ఇమ్యూనిటీ అనేది తగ్గి, దానివల్ల ఎప్పుడైతే వీళ్ళు మామూలుగా గాలి పీల్చుకున్నప్పుడు ఈ ఇన్ఫెక్షన్స్ ఎప్పుడైతే ఇన్ఫెక్టివ్ మెటీరియల్ అంటే ఈ బ్యాక్టీరియా కానీ వైరస్ కానీ ఎప్పుడైతే వాళ్ళు ఇన్హేల్ చేస్తారో సో ఆబ్వియస్లీ వాళ్ళకి ఇన్ఫెక్షన్స్ అనేవి వస్తూ ఉంటాయి అన్నమాట. సో ఇవి ఏంటి? ఇప్పుడు ఒకరికి వచ్చింది, ఒక బాబుకో పాపకో ఎవరికో వస్తుంది. వీళ్ళు స్కూల్ గోయింగ్ కిడ్స్ ఉంటారు, స్కూల్కి వెళ్తూ ఉంటారు. ఒకరికి వచ్చింది ఇంకొకరికి ఈజీగా ట్రాన్స్ఫర్ అవుతూ ఉంటుంది. సో ఈ స్కూల్లో ఉన్న పిల్లలకు ఒకళ్ళ నుంచి ఒకళ్ళకి ట్రాన్స్ఫర్ అయ్యి ఈ పిల్లలు ఎప్పుడైతే ఇంటికి వస్తూ ఉంటారో మళ్ళీ ఇంట్లో మళ్ళీ పేరెంట్స్ కానీ లేకపోతే పిల్లలు వాళ్ళ చెల్లెళ్ళకో తమ్ముళ్ళకో వీళ్ళకని ఇలా ఒకళ్ళ నుంచి ఒకళ్ళకి బాగా స్ప్రెడ్ అయిపోతూ ఉంటుంది. ఎస్పెషలీ ఈ సీజన్లో ఇలా జరుగుతూ ఉంటుంది. ఇంకో కారణం ఏంటి? ఈ ఇన్ఫెక్షన్సే కాకుండా అలర్జీస్ కూడా. శీతాకాలంలో ఇలా జరగడానికి ముఖ్య కారణాలు ఏమనుకోవచ్చు అంటారు? అదే అండి, ఈ శీతాకాలంలో బాగా చలిగా ఉండడం మూలాన, టెంపరేచర్స్ బాగా లోగా ఉండటం మూలాన ఇవి వస్తూ ఉంటాయి. అండ్ ఇదే కాకుండా అలర్జీస్ కూడా. అలర్జీస్ ఎందుకు వస్తాయి? మళ్ళీ చలికాలం అనేది ఈ టెంపరేచర్స్ లోగా ఉండటం అనేది మళ్ళీ ట్రిగర్ అనమాట. ఒకటి వాళ్ళకి ఆల్రెడీ అలర్జీస్ ఏదన్నా ఏ అలర్జీస్ ఉంటాయి? ఫుడ్ అలర్జీస్ ఉండొచ్చు, లేకపోతే పాలన్ అలర్జీస్ అంటే మన పూల నుంచి వచ్చే పిప్పొడి దాని అలర్జీ ఉండొచ్చు, లేకపోతే మన ఇంట్లో ఏదన్నా కుక్కలో ఇంకోటో అలా పెట్స్ ఏమో ఉంటాయి. ఆ పెట్స్ నుంచి వచ్చే దాని బొచ్చు నుంచో ఇంకోటో ఆ ఎలర్జీ కూడా ఉండొచ్చు. మన చుట్టూ ఎన్నో పిజన్స్ ఉంటాయి. ఆ పిజన్ డ్రాపింగ్స్ కూడా వన్ ఎలర్జన్, ఇంపార్టెంట్ ఎలర్జన్. మనకు తెలియదు ఆ విషయం. ఓకే, పిజన్స్ నుంచి రావచ్చు. సో ఇవన్నీ కూడా ఈ టెంపరేచర్స్ లోగా ఉండటం మూలాన ఈ ట్రిగర్ అవుతాయి అన్నమాట. పిల్లల్లో కానీ పెద్దవాళ్ళల్లో కానీ ఎవరిలో అయినా కూడా ఎలర్జీస్ అనేవి ట్రిగర్ అయ్యి ఫ్రీక్వెంట్ గా ఈ జలుబులు చేస్తూ ఉంటాయి. మనం ఇప్పుడు చూస్తాం డాక్టర్ గారు, పెద్దవాళ్ళలో కావచ్చు లేకపోతే ముసలి వాళ్ళలో కావచ్చు గురక తీసుకోవడము లేకపోతే నోరు తెరిచి నిద్రపోవడం ఇలాంటివి చూస్తూ ఉంటాం. కాబట్టి చిన్నపిల్లల్లో కూడా మనం అప్పుడప్పుడు తరచు గమనించినట్లయితే ఎవరో రేర్ గా కొంతమంది చిన్నపిల్లల్లో వారు కూడా గురక పెడుతూ ఉంటారు చిన్న వయసులోనే. అసలు దీనికి కారణాలు ఏమై ఉండొచ్చు అంటారు? సో ఇది యాక్చువల్లీ కొంతమందే కాదు, చాలా మంది పిల్లల్లో గురక ఉండొచ్చు. ఎప్పుడు ఉంటుంది? ఇలా జలుబు చేసినప్పుడు డెఫినెట్ గా గురక పెడతారు. ఎందుకు? ముక్కు అంతా మూసుకుపోయి వాళ్ళకి ఆబ్వియస్లీ ముక్కు నుంచి రాదు, నోరు తెరుచుకుని శ్వాస పీల్చుకుంటారు, గురక వస్తూ ఉంటుంది. సో జలుబు చేసినప్పుడు వచ్చే గురక అనేది పర్వాలేదు, అది చాలా కామన్. కాకపోతే ఇలా జలుబు రాకుండా కూడా గురక పెడుతూ ఉంటారు కొంతమంది పిల్లలు. చాలా పెద్దగా పెడుతూ ఉంటారు, పెద్దవాళ్ళలాగా పెడుతూ ఉంటారు. అది మనం ఇగ్నోర్ చేయకూడదు. సో ఎప్పుడైతే ఇలా చిన్నపిల్లలు జలుబు లేనప్పుడు కూడా ఎప్పుడైతే గురక పెడుతూ ఉంటారో అది వంశపారపర్యంగా వస్తోంది. ఇంట్లో పెద్దవాళ్ళు పెడుతున్నారు, తాతగారు పెడుతున్నారు, నాన్నగారు పెడుతున్నారు, అందువల్లే పిల్లలు కూడా పెడుతున్నారు అనుకోవటం పొరపాటు. సో దీనికి కారణం ఏమవుతుంది? ఈ ఎడినాయిడ్స్ అని ఒక స్ట్రక్చర్ ఉంటుంది, ఎక్కడ ముక్కు వెనకాల ఉంటుంది. ముక్కు వెనకాల అది నార్మల్ గా అందరికీ ఉంటుంది ఎడినాయిడ్స్ అనేవి. అది ఎందుకు ఉంటుంది? అది మన ఇమ్యూనిటీ, మన పిల్లల్లో ఇమ్యూనిటీ, అందరిలో ఇమ్యూనిటీ ఉంటుంది కదా, ఆ ఇమ్యూన్ స్ట్రక్చర్ అనమాట అదొకటి. ఓకే, మన బాడీలో ఏ ఇన్ఫెక్షన్స్ ఇక్కడ పైన ముక్కులో కానీ గొంతులో కానీ ఇన్ఫెక్షన్స్ ఏమన్నా ఉంటే ఆ ఏరియాకి వచ్చి అక్కడ బ్యాక్టీరియా వైరస్ ని చంపేస్తుంది అనమాట ఆ ఆర్గన్. సో అది
తీయడం కూడా శ్వాస తీసుకోవడంలో కలిగిన ఒక సమస్య ఇది కూడా దాని కింద పరిగణించుకోవచ్చు అంటారా? డెఫినెట్లీ బికాస్ వాళ్ళకి ఎప్పుడైతే శ్వాస సరిగ్గా ఆడట్లేదో అప్పుడే పెద్దగా వాళ్ళు ఫోర్స్ఫుల్ గా పీల్చుకుంటూ ఉంటారు. ఆ ఫోర్స్ఫుల్ గా పీల్చుకున్నప్పుడు మాత్రమే వాళ్ళకి అట్లా పెద్దగా గురకొస్తూ ఉంటుంది అనమాట. సో ఈ ఎడినాయిడ్స్ కొంతమందిలో ఫ్రీక్వెంట్ గా జలుబు వచ్చి ఏమవుతుంది, పెద్దగా అయిపోతాయి. పెద్దగా అయిపోయి ఆ గాలి గొట్టాన్ని మొత్తానికి నింపేస్తుంది అనమాట. అలా మొత్తానికి నింపేసినప్పుడు వాళ్ళకి అసలు గాలి ఆడదు, ముక్కు నుంచి గాలి ఆడదు కాబట్టి అట్లీస్ట్ నోటి నుంచి అన్నా గాలి వస్తుందని నోరు తెరిచి గాలి పీల్చుకుంటారు. ఇలాంటి సిమ్టమ్స్ ని మనం ఇగ్నోర్ చేయకూడదు. ఓకే, యాజ్ ఎర్లియస్ట్ పాసిబుల్ డాక్టర్ గారికి చూపించి ఎందువల్ల వస్తుంది ఏంటో చూపించుకుని, ఇఫ్ ఎట్ ఆల్ అది చాలా పెద్దగా అయిపోయి ఉంటే గనక ఆపరేషన్ చేయాల్సిన అవసరం పడొచ్చు. ఓకే, ఏ వయసులో చేస్తాం ఆపరేషను? ఈ పిల్లల్లో ఏ వయసులో అయినా చేయొచ్చు. ఈవెన్ 2 సంవత్సరాల నుంచి తర్వాత ఏ వయసు వాళ్ళకైనా చేయొచ్చు. ఓకే, ఇంతకు ముందు రోజుల్లో ఇంత చిన్న పిల్లలకు వచ్చేవి కాదు ఇవి. ఇప్పుడు ఈ పొల్యూషన్ గానీ, లైఫ్ స్టైల్ గానీ ఇవన్నీ మారటం మూలాన చాలా చిన్న పిల్లల నుంచి వీళ్ళందరికీ ఎడినాయిడ్ హైపర్ట్రోఫీ అనేది వస్తుంది. సో చిన్న పిల్లల్లో కూడా మనం చేసే టెక్నిక్స్ అవి మారాయి ఇప్పుడు. ఓకే, సో అందువల్ల సేఫ్ గా చేయించుకోవచ్చు, ఇబ్బంది ఏమి ఉండదు. ఇప్పుడు మనం చూసుకున్నట్లయితే వయసుతో సంబంధం లేకుండా మనం వినికిడి సమస్యలు కూడా చూస్తుంటాం. అంటే వయసుతో సంబంధం ఉండడు. కొంతమంది మనం పల్లెల్లో కావచ్చు, అవగాహన లేనటువంటి వాళ్ళు ఏమంటారంటే వాళ్ళ తాతయ్యకు ఉంది కదా వినికిడి సమస్య, అలా వచ్చేసిందేమో అంటారు. లేకపోతే మనం చూసుకున్నట్లయితే వాళ్ళ తరతరాల నుంచి ఎలాంటిది లేకపోయినా కానీ ఈ వంశానికి వచ్చేసరికి వినికిడి సమస్య అనేది మనం కామన్ గా చూస్తుంటాం. ముఖ్యంగా మనం విలేజెస్ కి వెళ్ళినప్పుడు వాళ్ళు అంటే అవగాహన రాహిత్య మాటలు మాట్లాడుతూ ఉంటారు. నిజంగానే వినికిడి సమస్య అసలు ఎందుకు వినికిడి శక్తి అనేది పిల్లల్లో కూడా తగ్గిపోతుంది కొన్నిసార్లు. సో ఈ వినికిడి సమస్య అనేది ఏ వయసు వారికైనా రావచ్చు. పిల్లల్లో ఎందుకు వస్తుంది? పుట్టుకతో పుట్టుకతోనే అసలు వినికిడి లేదు, పుట్టుకతోనే వినికిడి లేదు, ఆ మాట రావట్లేదు. ఎప్పుడు తెలుస్తుంది మనకి? ఇప్పుడు ఈ రోజుల్లో సిటీస్ లో అయితే ప్రతి కార్పొరేట్ హాస్పిటల్లోనూ యాజ్ సూన్ యాజ్ అ చైల్డ్ ఇస్ బార్న్ వెంటనే ఈ స్క్రీనింగ్ అనేది జరుగుతుంది, హీరింగ్ స్క్రీనింగ్ అనేది జరుగుతుంది. సో ప్రతి చైల్డ్ కిను మనకు అప్పుడే హీరింగ్ మంచిగా ఉందా లేదా, ఎలా ఉంది ఏంటి అనేది తెలిసిపోతుంది. సో అదే పల్లెటూరులోనో టౌన్స్ లోనో అనుకోండి, ప్రాబబ్లీ టెస్ట్లు అవి ఇంకా వచ్చుండవు, సో జరగట్లేదు అనుకుంటాను. సో వీళ్ళు ఏమవుతారంటే లేటర్ ఆన్ మేబీ 1 సంవత్సరం తర్వాత 2 సంవత్సరాల తర్వాత మనకు తెలుస్తుంది. ఎందువల్ల వస్తాయి ఇవి? మెయిన్లీ జెనెటిక్ కారణాలు ఒకటి. ఇంకోటి ఏంటి, మన ఏమంటారు పేరెంట్స్ కన్సాంగ్వినిటీ, అంటే ఒకటే ఫ్యామిలీలో పెళ్లిళ్ళు అవుతుంటాయి కదా, మేనమామని పెళ్లి చేసుకోవటం, బావని పెళ్లి చేసుకోవటం, ఇలాంటి వాళ్ళల్లో కూడా రావచ్చు, ఇలాంటి వాళ్ళ పిల్లల్లో. ఓకే, కానీ అన్ని సార్లు అలాంటి వారికి రావాలనే కండిషన్ కూడా ఏం లేదు, నథింగ్ లైక్ దట్. అన్ని అలా రావాలని ఏం లేదు, కనిపించేది అలాంటి వాళ్ళలో కనిపిస్తుంది. మోస్ట్ కామన్. అంటే ఏ స్టడీ ప్రకారం తెలుస్తుంది ఎక్కువ ఇట్లా రిలేషన్స్ ని మ్యారేజ్ చేసుకున్న వాళ్ళ పిల్లలే ఇలా పుడతారని చెప్పేసి? ఏ స్టడీ అని ఏమి లేదు, ఇట్స్ బీన్ ఎప్పటి నుంచో అలా మనం స్టడీ చేసినప్పుడు, ఎప్పటి నుంచో ఎన్నో మందిని చూసినప్పుడు అప్పుడు కామన్ గా దీనిలో వస్తుంది కాబట్టి ప్రాబబ్లీ ఇది రీజన్ కావచ్చు. సైనాసైటిస్